వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఇవాళ మనం ఈ బండి గురించి మాట్లాడుకోబోతున్నాము. ఇది రాయల్ ఎన్ఫీల్డ్ మ్యాచిస్మో 500cc. బహుశా ఈ బండి గురించి ఎక్కువ మందికి తెలియకపోవచ్చు, ఎందుకంటే దీని ప్రొడక్షన్ అనేది 2 years పాటే జరిగింది. ఆ తర్వాత ఈ బైక్స్ ని ఆపేశారు. ఈ బైక్ యొక్క ప్రొడక్షన్ 2007 అండ్ 2008 లోనే జరిగింది. ఆ తర్వాత ఈ బైక్ ని ఆపేశారు. ఇవాళ మనం ఈ బైక్ యొక్క ఓవర్ వ్యూ మొత్తం మాట్లాడుకుందాము. ముందుగా బైక్ యొక్క స్పెసిఫికేషన్స్ గురించి మాట్లాడుకుందాం, ఆ తర్వాత మెకానిక్ వర్క్ గురించి, అండ్ ఆ తర్వాత పెయింటింగ్ గురించి మాట్లాడుకుందాం. ముందుగా స్పెసిఫికేషన్స్ కి వస్తే, ఇంజిన్ యొక్క కెపాసిటీ అనేది 500cc అండ్ దీని యొక్క టార్క్ వచ్చేసి 40.35 న్యూటన్ మీటర్స్ అండ్ పవర్ వచ్చేసి 23 bhp అండ్ దీని పెట్రోల్ ట్యాంక్ యొక్క కెపాసిటీ వచ్చేసి 14.5 లీటర్స్ అండ్ దీని ఇంజిన్ వచ్చేసి 5 స్పీడ్ ఇంజిన్ తో వస్తుంది. అండ్ ఇది బైక్ యొక్క స్పెసిఫికేషన్స్. అండ్ బైక్ యొక్క మెకానిక్ వర్క్ గురించి మాట్లాడుకోవాలంటే, దీన్ని రిజిస్ట్రేషన్ చేసింది రామకృష్ణ గారు. అతను విజయవాడ బీసెంట్ రోడ్ బ్యాక్ సైడ్ లో ఉంటది అతని షాప్. ఆయన చాలా బాగా చేశారు. యాక్చువల్ గా ఇది 2007 మోడల్. ఇప్పుడు ఈ బైక్ తోలుతున్నా సరే కొత్త బైక్ తోలుతున్న ఫీలింగ్ అనేది వస్తుంది. అంతలా దీన్ని మెకానిక్ వర్క్ అనేది చేసి ఇంజన్ కానీ మొత్తం బండి మొత్తం ఆ విధంగా రిజిస్టరేషన్ చేశారు. అండ్ దీని పెయింటింగ్ గురించి మాట్లాడుకోవాలంటే, మేమే చేసాము దీని ఒక పెయింటింగ్. యాక్చువల్ గా ఇది క్రోమ్ ట్యాంక్ కి మేము లైనింగ్స్ ఇచ్చి, గోల్డ్ లైనింగ్స్ ఇచ్చి అండ్ బ్లాక్ కలర్ మధ్యలో ఇలా ఒక లైన్ లాగా క్రోమ్ ట్యాంక్ కి రీపెయింట్ చేసాము. అండ్ ఈ టూల్ బాక్సులు కూడా బ్లాక్ కలర్ లో ఉన్న పార్ట్స్ ఏవైతే ఉన్నాయో అవన్నీ మేమే రీపెయింట్ చేసాము మొత్తము. ఇవి ఈ ఇంజన్ కూడా ఈ హెడ్ వరకు రీపెయింట్ చేసాము. అండ్ ఇవి స్టీల్ పార్ట్స్ అన్ని నిక్లింగ్ చేయించారు అండ్ కొన్ని న్యూవి కూడా యాడ్ చేశారు. అండ్ ఒకసారి మీకు కూడా దగ్గర నుంచి చూపించేస్తాను బైక్ ఎలా ఉంటుందో, ఒకసారి చూసేయండి మొత్తం.